가희가 진짜 잘한다 너 유가인! 김밥장 사자 김밥장 사자 매워 아 맛있겠다 같이 먹어야지 아 먹을래 로가 근데 이거 김밥에 넣을 건데? 맞아 한 개만 먹고 싶었는데 먹어 먹어 한 개만 먹고 싶었는데 다 먹어 다 먹어 좀 큰 거 큰 거 큰 거 이거 이거 안 매워 이것도 먹어 우리 매운 거 어떻게 잘 먹으면 무단아 더 주는 거야 진짜로? 이러잖아 이거 좋아 너 알마어마 보면 이러면서 형제 애가 생기지 그러니까 동맹매젓만의 비밀이 생겨 이러면서 진짜 친해지는 노래 우리 아빠 거 다 완성 아빠 거 다 완성 너무 잘했어 가희가 너무 고생했어 맛있겠다